నా పేరు లచ్చవా, మాది గాలిపల్లి. నాకు మోకాళ్ళ నొప్పులు, నరాలు గుంజుడు, ఎంతో ఇబ్బంది పడ్డా. 20 ఏళ్ళ సంది తిరగని దావకాని లేదు, నేను తిరగని పెట్టని మందులు లేవు, పైసలు గోస గోస మస్తు ఇబ్బంది పడి లాస్ట్కు టీవీలో చూసి నా మనమరాలు ఈ దావకాన పోదాంపా, మరి అట్లా మంచిగా అవుతుంది కదా అని తీసుకొచ్చి ఆ మందులు వాడుకున్నాక ఇక కొద్దిగా అప్పటి నుంచి మందులు ఎట్టెట్లా వాడుకుంటున్నాం అట్లట్లా తక్కువ అవుతుంది. సతాగా కూడా ఒకసారి మెల్లగా నడుపుతున్నా, కడప కూడా దాటరాలేదు, కడప కూడా దాటుతున్నా కట్టె లేకుండా. నయమైంది ఈ ఆర్య దవాఖానగా చేయబట్టి నేను మంచిగా అయినా. ఆర్య దవాఖానకు నా వందనాలు.